สวัสดีครับ พี่น้องป้องปายครับ สู่ผู้สู่คนครับ พ้อกับบ่าวท้าวครับผม ทางนัดแชนแนลครับ มื้อนี้พ่อใหญ่อุมามิมาครับผม ทักทายพี่น้องป้องปายแหน่ สวัสดีครับพี่น้องครับ ผมมือมีดครับ มื้อนี้ครับ ปาดคอนะครับ มือมีด มื้อนี้ก้อยกุ้งครับพี่น้อง ก้อยกุ้งครับ ก้อยกุ้ง คือสิบ่แซ่บปานใดแล้วครับมื้อนี้ครับ เนื่องจากว่า สร้างว่า เนื่องจากว่าผงชูรสเบิดครับ หวาน บุ้ย ห่อบักใหญ่หนึ่ง ตำเบิดบ่ ตำเบิด ครูฝนสิมากินข้าวนำเด้อพี่น้องเด้อมื้อนี้ ไป ว่านี่กินผู้เดียวว่านี่ ว่านี่กินผู้เดียว แซ่บอยู่ว่านี่ โอ้ย แซ่บคือเก่า ฮะ กินแนวมากเด้ โอ้ย กิน กุ้งพี่น้อง เอ้ย ว่าสิก้อยกุ้งเต้นสู่ลาวกินมื้อวานนี่ บ่ได้ก้อยซ้ำ มากินมื้อนี้ก็ได้ครับ ว่านติดภารกิจหรือว่า ว่านติดภารกิจ ตำนี่ก่อนบ่ ตำก่อนเลย ตำซะ เอาตำก็ตำ พุ้นน่ะพี่น้อง กุ้ง โอ้ มีแต่ตัวงามครับ ก้อยกุ้ง ก้อยกุ้งกับพ่อใหญ่อุมามิครับมื้อนี้ แซ่บคือเก่า แซ่บคือเก่าครับ แซ่บคือเก่าครับ น้องแนวเคยอยากแนวเคยกิน แนวอยากแนวกิน นั่งนี่บ่ นั่งนี่บ่ ใส่ข้าวจิ้มไข่น้ำบ่ ใส่น้ำบ่ ใส่สากกับ สากโคย ทำไง เอาทั้งใดเลยลุง เออ โจ้งใส่แท่งเหงาแท่งไอ้โอ้โหตีจัง แม่นบ่ จำแก้ไม่เสียนะ จำแก้ไม่จะแก้ทั้งปลายแก้ทั้งกบ เออ มันก็แล้วแต่สถานการณ์ แล้วแต่สถานการณ์ เออ ข่อยเฮ็ดมันสิแซ่บบ่ล่ะ แซ่บ เอา คนเฮ็ดแซ่บอยู่ เออ เผ็ด โอ้ พริกก็ลงเลยดิ บ่ เออ โอ้ เผ็ดตายแล้วบ่ ตายแล้วเลยล่ะ ตายแล้ว สั่งแต่สากมีบังเลย เนาะ มีบังรถ บ่ไปพัดลมบ่ บ่ นะ บ่ ไปพัดลมบ่ เอานี่ มึงตักให้พี่น้องมึง โอ้ย พี่น้องเอ้ย นะ ตำกุ้งครับ แซ่บ โอ้ย กินอยู่ทุ่งนามันนี่เนาะ นี่ทุ่งนาครับ ทุ่งนาใส่ นี่ ปลาตัวนี้ ปลา สมมุติว่าเป็นปลาที่ล่ะ ต้องมีสิงสาราสัตว์ สมมุติน้ำตามท้องเรื่อง เออ เอา ก้อยกุ้งครับผม เรียบร้อยครับ มามาพี่น้องมา แซ่บๆ นำกันครับผมมื้อนี้ ก้อยกุ้งว่าสิก้อยเต้น บ่ได้ก้อยเต้นหรอกครับมื้อนี้ โอ้ย อ่อมเนื้อเสือนำครับ มื้อวานนี่จ่งไว้เพิ่นครับ บ่ได้กินนำ เพิ่นว่าอ่อมสู่กินครับมื้อนี้ เพิ่นอ่อมต้มเนาะ เพิ่นใส่เกลือ ปรุงแล้วบ่น่ะ ปรุงแล้วดิ ใส่แล้วว่าอูมามิเนาะ เอาลงบ่ ลงเลย โอ้โห โอ้ นี่ เอาพ่อเดี๋ยวผมเก็บไปหนึ่ง นี่มันสวย โอ้ เนี่ยมันสุกเลยเด้อ มันหยำบ่ฟุดๆ โอ้ย ถ้าเตาลงสิเอาบ่จังได๋เจ้าบ่ได้ เอามา มันสุกเลย โอ้ยเนาะ เจ้าแก้วนั่นที่ลง ลงเลย นี่ เออ มื้อวานใส่ผู้เดียวเว้ย ประธานตัวเนี้ย ฮะ คือมีเงินซื้อมาบ้าง ฮะ คือมีเงินซื้อมาบ้าง เจ้าตัวเอาให้ข่อย เอาเจ้าตัว คือมีเงินซื้อบ้าง แสดงว่าเงิน 300 ข่อยเบิดที่สั่น โอ้ย เออเนาะ นี่ เจ้าเอาให้ข่อยแต่ว่าเจ้าบ่ได้กิน ใส่ลง ใส่ครับ เราใส่แล้ว ฮะ ใส่แล้ว ใส่อยู่ดิ ดูอันเขาใส่แล้ว เจ้าใส่ยัง ใส่แล้ว เห็นบ่ เบิ่งข่อยซิม เราเห็นอยู่เท่โจ้เลย เสียบเลย เจ้าไปร้อยใส่ เดี๋ยว เดี๋ยว เจ้าใส่หลายๆ บ่ได้ นี่ครับ โอ้ ตาเสียบคือกันครับนี่ นี่นะครับ เพียงขอตะปอยครับ โอ้ย มาเด้อพี่น้องเด้อ อย่าพาตายครับ คนกินกันกินครับพี่น้อง ก้อยกุ้ง พวกกับสาวตีกันละบาด ครูฝนเราเฮ็ดหยังเนาะ ครูฝน ฮะ พวกกับสาวตีกันละบาดนี่ เป็นเรื่องปกติ เป็นเรื่องปกติ งานอะไรปรุงบ่ ปรุงแล้ว ฮะ ปรุง ปรุงเนาะ ปรุงแล้วคันใดการ ปรุงเนาะ แม่น หยาบหยาบ หยาบ หยาบเด้ ฝนเจ้าบ่หยาบมาใกล้ๆ กินนำกัน เออ บอกมันออก บ่ ว่า อุ้ย กล่องไก่ ใช่หรอครับ นี่ครับ มา มา พี่น้องมา กินนำกันครับผม นี่ ผักกับก้อยกุ้ง ใส่กระเทียมบอกว่าเบิ่ง กินน้ำนี่ เขากินไข่บ่ เนี่ย นั่นคือ เป็นไง มึงกินไข่ ผมกินนะ โอ้โห มันเครื่องก็บังลมนะ ใช้ระวงครับ อ้าว นี่ บ่แม่น นี่ อยากดิ จองได้จองกันเลย รอเพิ่นเบิดล่ะ จองเสียบเหรอ เขาบ่ได้กินนำเด้อ บ่วงก็ยังเสียเลย บ่แม่นหมายความว่าเขาบ่ได้กินจองนำเด้อ เอาจองมาเสียบเลย บ่แม่น เออ นี่ เอาบ่วงนี่ ได้แล้ว เนื้อเสือก็ยังคือเก่าครับพี่น้อง แซ่บคือเก่า นี่ที่สุกครับมื้อนี้ อ่ะ นี่จะถูก เอา ไปชมนะ ได้หยังมา แนมหน้านะ ฮะ ได้หยังมา ได้งานมาแล้ว ได้งาน เออ ยาเสพติดบ่ งานระบบนิดปาก ฮะ ได้งานระบบนิดปาก ขอข้อมูลเพื่อรักษา นี่เป็นพฤติกรรมเกี่ยวข้องกับยาเสพติด วันนี้เหรอ อ่ะ เป็นหยัง มันคนกินเยอะเลย อุ้ยพ่อ อิสลาม เอาบ่แม่น คริสต์บ่ มันบอกว่าอัยการมา ฮะ มันบอกว่าอัยการจังหวัดได้ ถามเพิ่นพี่น้อง ว่านเพิ่นติดภารกิจ มาให้มื้อเช้าลอยหนีผมครับ อัยการเอิ้นผมอะ เออ แม่น คดียาเสพติด เกี่ยวกับกรณีเด็กที่ต่ำกว่า 18 ปี อีกตาม พ.ร.บ. ศาลนี่คืออายุมากกว่า 10 ปี เอาเสือมาเฮ็ดแนวแซ่บครับ บ่หยาบหรอก บ่ไผ่หรอก แต่ว่ากินหมู่บ้านมันจะกรุบๆ ขึ้นมา คือกินแต่อยู่นี่ อยู่นี่นะ ก็ผู้ใดผู้เดียว อยู่นี่มันเกิน 18 ปี นั่นนี่บ่ ต้องขึ้นศาลเด็ก แต่ถ้าครบ 18 ปีเนี่ย มื้อเดียวหรือ 8 ปีเนี่ย นับ 1 18 ปี ขึ้นศาลไม่ได้เลย เนาะ ครบ 18 ปี ขึ้นศาลไม่ได้เลย ต้องขาดมื้อหนึ่งนะ 17 ปี 11 เดือน 31 วันบ่ได้เลย 30 วันเองแต่ได้เดือนเดียวเลยครับ อีกเดือน ลูกคำใหญ่ๆ พี่น้องมึงเนี่ยนะ บ่ได้เลย 17 ก็นับเดือนเอาบ่ค่ะ นับเดือน โอ้ ไม่เกิน 18 ปี ถ้ามันได้ 17 ปี 11 เดือนได้ไหมคะ โอ้ย ก็บอกว่ายังวันบ่ฮอด อ๋อ เอาไปนับเอาวัน ถ้าครบ 18 ปีบริบูรณ์ปั๊บ เอาเลย เอาเลย ขึ้นศาลมื้อนี้เลย อันนี้กรณีบอกเดี๋ยวไว้ว่า ผู้เจ้ามีลูกชายนะ บางดาอยู่ข่มขืน จะถามเขาสักวันว่าเขาครบ 18 ปีได้ยัง โอ้ อ๋อ ต่ำกว่า 18 ปี มื้อเดียวเขาจะคุกเด้ คุกท่องไปโลด คุก เนาะ เอาบ่ได้เลยเหรอ บ่ได้แล้ว 18 ปี ถ้าสมยอมเนี่ย สมยอมก็บ่ได้ครับ 18 ปีครับ เอา 18 ปีครับ บ่ อย่าเด้อ คัน 17 ปีนี่ โอ้ย บักหล่า อย่าได้ลูกเด้อ อย่าได้เด้อ การไปดีได้ลูกบ่ เอาพี่น้องเบิ่ง ตำจนบ่เห็นโตกุ้งครับ ติดคุกนี่ 1 ถึง 5 ปี ไม่เกิน 18 ปีนะ คดีหยังก็ซ่างบ่เกินนี่ 1 ถึง 5 ปีแล้วนะ ติดคุกนะ คือของนี่ ไปเป็นเด็กนะ มา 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 ติดไม่เกิน 18 อยู่หน่อยนะ ติดคุก 1 ถึง 5 ปี อ๋อ พี่ ได้อยู่นะ อายุบ่ถึง 10 ปี มา มา พูดถึงมา เฮ็ดอีหยังเพิ่นก็บ่ตามใจ ถ้าอายุถึง 10 ปี ตั้งบ่เป็นหยังนะครับ 10 ปีมัน ป.ใดอ่ะ ป.2 ป.3 7 8 9 10 ป.4 มึงจักเฮ็ดหยังก่อนหั่นบ่ เอาจักแล้ว มึงเด็กมันก็หน่อย มันมีกรณีที่ยกตัวอย่างให้ฟัง เล่าให้ฟังว่า มีกรณีเด็ก เด็กอายุ 5 ปี เด็กอายุ 5 ปีเนี่ย กระทำชำเราเพื่อนภายในห้องเลย โอ้ ไปเบิ่งหนังเนี่ย ใช่ โดยใช้หลอดกาแฟ หลอดดูดน้ำนี่ แทงเข้าไปเข้าที่จิ๋มเพื่อน สิ่งแวดล้อมเนาะ พาไป อันตรายเลย ลูกเจ้ามันมึนคือพ่อมัน เจ้าระวังดีๆนะเจ้า ลูกเจ้า เนาะ ลูกเจ้ามันมึนคือพ่อมัน ระวังดีๆ บ่ ลูกเขาเป็นกระเทย แต่มันบอกง่ายคือแม่มันใครอยู่ กินก้อยกุ้งสดน้ำ บ้า เขาท่าเว้ย เขาลอง เขาท่า เขาท่าเลย มันเหลือ เขาลองมาก พ่อเขาว่าคือแล้ว ขอลูกมาหาเขา บ่เห็นโตกูเลย ต้นเสียงเขากินครับ จังหวะ อยากหาดีพาหากินนี่นะ ตอนบ่ ตอนบ่ หรือเป็นเรื่องเนี้ย เออ มีเว้ย หาไม่ได้เลย มา คือต้นไผ่ นี่นะ เอานี่ เอาใหม่นี่ มันจะออกตัว มาหอมเลย ขอหอมเนี่ย มา ดม มันดมข้าวคั่ว โอ้ ก็ดมข้าวคั่ว ก็ยุบเบิดเลย เนี่ย ยุบก็ยุบตัว เจ้ากินแซ่บดีเลย อันเป็นหยังมากครับ บอกโลดเด้อ บอกเมียไว้ สั่งเมียไว้ ฝากลูกมันเด้อ ฝาก เป็นหยังมาก ตอนข้อยอยากสุกฤทธิ์ก็บอกคนนี้อุมามิเด้อ ว่ามาซอย มาจุข้างขางข้อยโลดว่าซั่น ให้พิเศษสำหรับเราเลย ขาเดียวครับ ข้อยก็กินหาค่ำหมดแล้วข้อย ขาเดียว เอาไปแขนให้โดนเลย แขนไปเลย เอ้า มาก้อยครับเพิ่นนี่ว่า จุ พี่น้อง จุ อย่าไปโศกไปเศร้า มันตายไปแล้ว มาเตรียมเอาผัวใหม่เลยว่า ไหว ตาหน่าย ฟังไว้เด้อพี่น้องเด้อ เอ้า เว้าผิดเมียบ่ผิดกฎหมายเด้ ผิด เว้าผิดเมียบ่ผิดกฎหมายเด้ ผิดแล้วเนาะ บ่ผิด เอาเมียไปฟ้อง ฟ้องก็ฟ้องตั๊ว สิกล้าฟ้อง เอาคุกมาใส่ผัวเลยว่าจั่ง สิกล้า คนเฮานี่ย้านอยู่สองอย่าง เจ้าเข้าใจบ่ หนึ่งย้านเมีย สองย้านแม่ ย้านตัวนี้ที่หนึ่งอยู่ ฮะ ย้านเมียได้กว่าย้านแม่วะ เอาอีหลี จั่งใด๋เพิ่นเอิ้นว่าย้านเมีย นักเลงตีหัวหมาด่าแม่เจ๊กนี่ เอ้ย มื้อบุญยามบุญยามงานนี่ เอ้ย ดึงมันมาอยู่ตั๊ว เมียไป เมียไปทำไม บ่ได้เฮ็ดหยังครับ ดึงหูครับ เป็นหยัง อยู่ที่ นี่ อิงติ้ง อิงติ้ง บ่กล้าขัดขืน ว้าย อย่าว่าอยู่ แม่นอยู่ พี่น้อง เออ แม่นอยู่แล้วบอก ตีหัวหมาด่าแม่เจ๊กหน้าฮ้านเลย เฮ้ย ถือเหง้า ถือมีด ถือพร้ามันตัวเพิ่น คักขนาด คักขนาด เมียไปเป็นไง นะ ดึงหูเท่านั้น เออ ถ้าคอยดอกไว้ โอ้ คนที่มาพูด เนี่ย เอาประสบการณ์มาบอก แม่ไปคือกันนะ แม่ไป ครับ เอาเราลาที่เขา แม่บ่กินเมีย แม่ไปบ่ปานใด อย่าเว้า แม่ไป จะกินนมแม่หรือนมเมียกับร้านเดียวกัน จะกินนมแม่หรือนมเมีย มันก็เหมือนกินนมแม่ เนี่ย จะกินฮอดปอใดบัด จะกินฮอดปอใด บ่จัก ข้อยนี่กินฮอดปอสี่ กินนมแม่ ข้อยนี่ ใหญ่แล้วก็ยังกินอยู่ กินนมเมีย กินนมเมียนี่บ่ นมเมีย นมแม่ ไม่ กินเบิดเลยเนาะ เจ้าก็ได้ เอา เมียว่า เซานมมื้อใดมันตายเหมือนกัน เมียว่า อ้างนมเนี่ย จะอมแล้วเขาจะบอก รวมกระดูกเลยครับ เฮ้ย มันก็แม่แม่ แม่นบ่ กินนมเขาตัวเองเขาแม่แม่เลย เชื่อฟังเขาได้ กินนมเมียตลอดชีวิตได้เข้าใจบ่ กินนมแม่แค่ 4 ปีเลย กินนมแม่บ้า กินนมแม่ กินนมแม่ 10 ปี เออ เอาไปสิ เอาไปสิ กินนมแม่ 10 ปี กินนมเมียตลอดชีวิต แซ่บคือกันเลย อ่ะ เอาเสือมาเฮ็ดหยังเนาะ บ่ บะนาวมา เสือมาเฮ็ดหยังเนาะ มาจุกนำ ซ่บนะ ข้อยเมืองานแต่งหลานข้อยบ่จักลูกหมู่ข้อย ข้อยบ่จักลูกหมู่ข้อย มันกวน เมามันกวน ข้อยบ่จักมัน ข้อยเอามือดันเลย กองมันออกเลย เนี่ย หมู่มันแล่นมา เออ บักห่ามึงลูกกู ว่าซั่น เอ้า กูมาสิจักลูกมึงวะ มีแต่น้อยเนาะ อ้าว ลูกกู ลูกกู มันก็เลยมันก็เมือ มันบ่ฟังความอะ มันบ่ฟังความ หมู่ของข้อยตีนดันตลอด จัก กินข้าวเว้านัวหัวม่วนสองคนพี่น้อง เอานิทานสู่ฟัง เอานิทานสู่กันฟัง มันจะแต่งตัวนั่นเลย นิทานเนี่ย คันว่านิทานนี่มีแต่แต่งตัวเด้ คือเชียงแหม่งจะเคยเห็นอยู่บ่ มันก็มีอีหลีแหละ มันใส่เชียงแหม่งมา รู้จักแล้ว เนี่ย แถวมันก็มี มันใส่เชียงแหม่งอยู่เลย แถวมันก็มี อยู่ใส่เชียงแหม่ง แถวนี่ อยู่ไส ข่อยนี่แหละ เอาเชียงแหม่งมา จักมันผู้แนว จักมันผู้แนวใด โอ้ ขึ้นมา กาลครั้งหนึ่งโลด จักแต่ปีใดบัด บอกต่อกันมาไงวะ กาลครั้งหนึ่งนานมาแล้ว ของหลาย ตัวมีทานเรื่องเล็กหลาย มีบักเชียงแหม่งเอาล่ะ คันนั่นแถวบ้านเฮาก็มื้อหนึ่งแล้วเว้ยติ คันเป็นภาษาไทยก็กาลครั้งหนึ่งนานมาแล้ว กาลครั้งหนึ่ง คันบ้านเฮาก็มื้อหนึ่งแล้วเว้ยติ มันไปจอดเกียร์ดิ เบิดแต่อันไปหาปลาหาเอี่ยน ก็ไปหาตัวเพิ่นนี่เอาสิ เฮาไปสอนเกียร์เพิ่นว่า สอนเกียร์ สอนเกียร์ มันใส่สวิงเด้ เพิ่นว่า ใส่แยง เพิ่นว่า เอาแยงสอน เจ้าเคยไปบ่ เอาแยงสอนไปก็ต้องไปกับผู้สาว เพิ่นว่า ไปกับผู้ชายบ่ได้ มันสอนบ่หมาน เพิ่นว่า เชียงแหม่ง เชียงแหม่ง พาสอนไปแล้ว แยงกับหุงข้าว หุงข้าวไปแล้ว เพิ่นว่า หุงข้าว หุงข้าว มันสิเหลือบ่ หอมแก้ม เพิ่นว่าว่า เออ เป็นคน เป็นคน เออ เขียดบ่มีก็คุบ เพิ่นว่าคุบหน้าคุบหลัง ขาสิมางานกันล่ะ ขาเขียด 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 ครับผม นิทาน ตัวลูกตัวหลานเลย แซ่บคักเนี่ย แต่ก่อนก็ม่วนเด้ล่ะเนาะ แต่ก่อนไต่กระบอง ไต่กระบองบอกนิทาน ไต่กระบอง ย่านเมือบ่ได้เด้แต่ก่อนนี่ ไต่กระบองไปไต่เขียดยังวะ ฮะ ไต่กระบองไปไต่เขียด ไต่กระทันดีๆ ทัน ทันบ่เจ้า ทัน เจ้าก็โดนนี่ เรื่องน้ำตัวข่อย หักกระบองเลยมันดีใจ ดำอยู่แล้ว ไต่เขียดมันร่วงห้องว่ะ ไปหาไต่เขียดน้อย ฟังเด้อ ฟังเด้อบัดนี้ ต่อไปนี่เซเว่นสิมีขี้กระบองขายในเซเว่น ถามเด้อ ว้า เอาอีหลี ถามเบิ่ง เอาอีหลี ฟังว่า จะถามเบิ่งโลด บ่เกิน 10 ปี เดี๋ยวคนจะว่าตาย ได้เห็นมีแน่นอนนะ ขี้กระบองไวไฟสิขายในเซเว่นต่อไปนี่ เอาอีหลี คือ เนี่ย คือแม่น เอาอีหลี ถามเบิ่งโลด 10 ปีข้างหน้า ก็ยังบ่ อีกแล้ว ไปเลย 10 ปีข้างหน้านี่ ขี้กระบองไวไฟสิขายในเซเว่น คือเบิ่งจะเห็นว่าข้าวเหนียวเซเว่นเห็นอยู่บ่ เห็น เออ คือมี พ่อแม่เจ้าบ่นึ่งข้าวสู่กินบ่ เป็นหยังคือเจ้าต้องไปซื้อเซเว่น เออ แม่นเนาะ อ้าว เออเนาะ ดีเลยเนาะ ข้าวเหนียวคิดว่าสิไปนึ่งในเซเว่นบ่ บ่คือ คือมี เอาสิล่ะ พ่อกับแม่เจ้านี่เฮ็ดไร่เฮ็ดนานึ่งข้าวนี่ โอ้ย คือเหมือนบ่เลยเพิ่นแม่นึ่งให้บ่อยาก เขาแตกตัวเพิ่น บ่แซ่บ เซเว่น เออ เซเว่น ไปเสียเงิน โอ้ย เอาพี่น้อง มื้อนี้เอาไว้ส่ำนี้ก่อนเนาะพี่น้องเนาะ กินก้อยกุ้ง กินอ่อมเสือนะครับ เว้านัวหัวม่วนครับ มื้อนี้พ่อใหญ่อุมามิมานะครับ ก็เว้าเพิ่นหลายตัวครับ อัดอั้นเด้ สองมื้อสามมื้อบ่ได้พ้อกัน ฝากเลยนะครับเด้อ มักกะไลค์ครับผม ถืกใจกะแชร์บ่าวเฒ่านะครับ สำหรับมื้อนี้ครับผม สวัสดีครับ